Hi friends, welcome to Beauty Blossoms. This is Tushara. Friends, mana previous videos ki chala manchi response anedi vachindi. Alane man daggara almost anni sarees sold out ayipoyunnayi. Manam twaragane Vasundhara and Mangalagiri cottons malli restock chesadaniki try chestunnam. Within a week we'll upload those two sarees oka videos kuda nenu upload chestanu. So ivalti video lo manam chudaboyedi vachetappudiki georgette and crepe sarees andi. Already manam customized georgette and crepe ane name tho oka video anedi post chestunnam. Aa video kuda chaala manchi response anedi vachindi. Andulo anni sarees kuda manaku sold out ayipoyayi. So ivalla inkoncha unique collections ante ee sari manam chudaboyedi vachi ekko shibori printed plain shibori sarees dantho paatu block prints kani ilantivi chustamu. सो इवन्नी कूडा ओक पेस्टल कलर्स अंडी अलाने इंग्लिश कलर्स अंटाम कदा लाइट कलर्स इष्टपड़े वाळ्ळकि ई रोज वीडियोलो चाला मंचि कलेक्शन अनेदी मनकि अवेलबल लो उंदी. फ्रेंड्स वी हैव वन अनौंस्मेंट ओक अनौंस्मेंट अनेदी मीकु चेप्पालनुकुंटुन्नानु. मन ब्यूटी ब्लॉसम्स बोटिक ओपन चेसि मार्च 19th कि 1 ईयर अवुतुंदी. सो ई 1 ईयर संदर्भंगा अलाने कमिंग उगादि राबोतुंदी काबट्टि ई रेंडिटि संदर्भंगा मन ब्यूटी ब्लॉसम्स बोटिक लो 30% अप टू 30% ఆఫర్ అనేది ఒకటి స్టార్ట్ చేస్తున్నాం ఈ రోజు నుంచి. సో అది కూడా సెలెక్టెడ్ వాటి మీదే, అన్నిటి మీద ఆఫర్ అనేది లేదండి. వేటికి అప్లికబుల్ ఉంటది అనేది నేను ఈ డిస్క్రిప్షన్ లో మీకు ఆ వీడియోస్ కు సంబంధించిన లింక్ అనేది మీకు పోస్ట్ చేస్తాను. సో దట్ మీరు అది ఒకసారి చెక్ చేసుకొని అవైలబిలిటీ చెక్ చేసి మీరు తీసుకోవచ్చు. సో ప్రైసెస్ ని బట్టి మనకు ఆఫర్ అనేది ఎంత వరకు అప్లికబుల్ అవ్వది అనేది నేను మీకు చెప్తాను. అది మీరు ఎంక్వైరీ చేసి తెలుసుకోవచ్చు. దర్ విల్ బి నో ప్రాబ్లం. सो इक ईरोज कलेक्शन वेटी मन फर्स्ट सारी फ्रेंड इधी लेमन लाइम ग्रीन अंटाम कदा आ कलर लाइम ग्रीन विथ पिंक शिबोरी प्रिंटेड पिंक ब्लाउज वस्तदी. सो इदेटी मन को पल्लू ब्लौज अलाने कुछलू प्रिंट उ मिगल आल ओवर सारी पैटर्न उ. सो मेरोज चूपस्ता क्लियर ऐडिया वस्तु फ्रेंड्स कुछल दर की शिबोरी प्रिंटेड पिंक कलर तो वस्तु पिंक अंड ग्रीन मिक्स पैट नी इदी प्रिंटेड लाइम ग्रीन प्रिंटेड फ्लवर्स विथ रेड अंड डार्क ग्रीन. సో ఇలా వస్తది. కొంచెం యూనిక్ స్టైల్స్ అని అంటే రెగ్యులర్ గా ఉండేది కాకుండా మన దగ్గర కొంచెం డిఫరెంట్ స్టైల్స్ మనం ట్రై చేస్తుంటాము. సో ఇలా వస్తది కుచ్చిళ్ళ దగ్గరికి వచ్చేటప్పటికి ఇది పైట్ వస్తది. సో మళ్ళీ మనకు పల్లు పల్లుకి కింద వచ్చేటప్పటికి మళ్ళీ మనకు షిబోరి ప్రింటెడ్ వస్తది. బ్లౌజ్ కూడా మనకి ఇదే వస్తుందండి. వెయిట్ ఐల్ షో యు ద బ్లౌజ్. सो इत डिफरेंट कलर ब्लाउज इदी सो इला वस्तदी सारी वेटी मन को मंची लाइन ग्रीन कलर चाला बहुत लुक वेटी दी मन पिंक कलर शिबोरी प्रिंट पेरअप चाल मंची लुक इला वस्तदी सारी फाइनल लुक वेटी. సో ఇది పల్లు. ఇది మనకు క్రేప్ సారీ వస్తదండి. సో ఫస్ట్ క్రేప్ దీని కోడ్ వచ్చేటప్పటికి C1 2900 పడతదండి. ఇవి ప్యూర్ ఫ్యాబ్రిక్స్ అండి. చాలా కంఫర్టబుల్ వేరింగ్ అనే ఉంటాయి. మనకు ప్రింట్ అలానే ఫ్యాబ్రిక్ రెండింటికి మన దగ్గర గ్యారెంటీ అనేది ఉంటది. ఆ రెండింటిలో మీకు ఎలాంటి ప్రాబ్లం అనేది ఉండదు. सो नेक्स्ट सारी फ्रेंड इधी फ्रेंड्स इधे वेटी मन को रोजवुड कलर अटा कदा. रोजवुड कलर की ऑरेंज अंड ब्लू कलर बॉर्डर अने पेरअप मन को आल ओवर सारी प्रिंटने सारी मोतम इदी. सो इध बॉर्डर सिंगल साइडेड बॉर्डर मन की बॉर्डर अने 15 inches वरक बॉर्डर अने ఇవి లైట్ కలర్స్ అండి. ఇంగ్లీష్ కలర్స్ అంటాం కదా. సో ఆ కలర్స్ చాలా డిఫరెంట్ గా మనకు మంచి రిచ్ లుక్ అనేది ఇస్తాయి మనం డ్రేప్ చేసినప్పుడు. సో ఇది చూడండి ఇది పల్లు వస్తది.
సో పల్లూలో కూడా మనం లాస్ట్ లో మళ్ళీ ఆ ప్రింట్ అనేది ఇచ్చున్నామండి కొంచెం డిఫరెంట్ గా ఉండేదానికి బ్లౌజ్ విషయానికి వచ్చేటప్పటికి షిబోరి బ్లౌజ్ ఆరెంజ్ బ్లూ అండ్ వైట్ కలర్ తో షిబోరి ఇచ్చింది సో ఇదండి సారీ లుక్ వచ్చేటప్పటికి ఇది జార్జెట్ సారీ G1 2700 అండి క్రేప్ మనకు బిగ్ కాస్ట్ ఉంటది 2900 జార్జెట్ వచ్చేటప్పటికి 2700 పడద్దండి ఇది కూడా మంచి కాంబినేషన్ ఆలివ్ గ్రీన్ విత్ పర్పుల్ కాంబినేషన్ వస్తదండి సో ఇదండి ఆలివ్ గ్రీన్ విత్ పర్పుల్ కాంబినేషన్ తో మన షిబోరి చేయించున్నాం ఇవన్నీ ఆల్మోస్ట్ మనకు షిబోరి విత్ బ్లాక్ ప్రింట్స్ తోనే వస్తాయి సారీస్ సో నెక్స్ట్ కలెక్షన్ లో మనం ఇంకో ప్యాటర్న్ అనేది ట్రై చేస్తాం సో ఇవి ఒక్కోసారి ఒక్కో ప్యాటర్న్స్ అనేది మన దగ్గర అవైలబుల్ లో ఉంటాయండి ఈ మంచి ఆలివ్ గ్రీన్ డార్క్ కలర్ దానికి వచ్చేటప్పటికి ఆరెంజ్ అండ్ బ్లాక్ కలర్ తో ప్రింట్ అనేది ఇచ్చున్నాం ఆల్ ఓవర్ సారీ ప్రింట్ అనేది ఇలానే ఉంటదండి బోర్డర్ విషయానికి వచ్చేటప్పటికి దీనికి కాంట్రాస్ట్ కలర్ తో మనం జస్ట్ బ్రౌన్ అండ్ బ్రౌన్ పర్పుల్ అండ్ వైట్ కలర్ తో షిబోరి ఇచ్చేస్తున్నాం సో ఇలా बिग बॉर्डर वस्तदंडी 15 इंचेस वरकु उंटदी मन बॉर्डर पल्लू विषयानिकि वच्चेटप्पटिकि इदी पल्लू पल्लू की बॉर्डर अनेदी इच्चुन्नाम मनम प्रिंटेड इदी ब्लौज वस्तदंडी ब्लौज की हैंड्स वरकु मनं प्रिंट इच्चुन्नाम शिबोरी ब्लौज हैंड्स की प्रिंट సో ఇవన్నీ కొంచెం యూనిక్ స్టైల్స్ అండి ఇవి బయట మనకు అవైలబుల్ లో ఉండే చాలా తక్కువ ఇవి కస్టమైజ్ మన డిజైన్ చేయించడం కాబట్టి మన దగ్గర కొంచెం యూనిక్ కలెక్షన్స్ అనేవి అవైలబుల్ లో ఉంటాయి సో మీకు ఏదైనా నచ్చినట్లయితే నా వాట్సాప్ నంబర్ స్క్రీన్ లో కనబడుతూ ఉంటుంది ఆ వాట్సాప్ నంబర్ కి అలాంగ్ విత్ ద సారీ కోడ్ మీరు సెండ్ చేసినా లేదు స్క్రీన్ షాట్ తో సెండ్ చేసినా మీకు అవైలబిలిటీ చెక్ చేసి చెప్పడం జరుగుతుంది సో ఇది ఇది G2 జార్జెట్ వస్తదండి 2700 ఇది మెజంటా పింక్ అంటాం కదా ఆ పింక్ వస్తదండి దానికి బ్లూ అండ్ గ్రీన్ కలర్ తో షిబోరి ఇచ్చాను సో ఇది ఏంటంటే ఆల్ ఓవర్ సారీ క్రాసెస్ టైప్ లో ఇచ్చుంటామండి మొత్తం ఒక లైన్ పింక్ కలర్ తో ప్రింట్ ఇచ్చుంటే ఒక లైన్ షిబోరి అనేది ఉంటుంది सो इला वस्त आल ओवर सारी मन की इलाने वस्तुंदी पल्लू विषयानिकि वच्चेटप्पटिकी इदी पल्लू बॉर्डर लो मन प्रिंट इच्चुन्नाम ब्लौज ब्लौज कूडा शिबोरी ब्लौज वित् हैंड्स की प्रिंट సో ఒక్కొక్కసారి ఒక్కొక్క ప్యాటర్న్ అనేది ఉంటుంది మన దగ్గర సో ఇలా వస్తదండి సారీ ఫైనల్ లుక్ ఇది జార్జెట్ వస్తది జార్జెట్ G3 2700 నెక్స్ట్ ఇది క్రేప్ వస్తదండి మనకు ఫుల్ షిబోరి ప్రింటెడ్ సారీ ఇది మొత్తం ఆల్ ఓవర్ సారీ మనకు షిబోరి ఇదే ఉంటుంది ఇందులో మనకి ఏందంటే బ్లౌజ్ సెపరేట్ అలా ఏమ ఉండదు మొత్తం సేమ్ ఇలానే ఉంటుంది సారీ పల్లు సెపరేట్ ఏమ ఉండదు సో ఆల్ ఓవర్ సారీ ఫుల్ ప్రింటెడ్ షిబోరి ఇదే సారీ మనకు చాలా డిఫరెంట్ కలర్ కాంబినేషన్స్ అండి ఇవి చూడండి కలర్ కాంబినేషన్స్ మనకి ఎలా ఇచ్చున్నామో పర్పుల్ ఆరెంజ్ సీ గ్రీన్ అన్ని మిక్స్డ్ ఉంటాయి సో ఇలా చాలా యూనిక్ కలెక్షన్స్ అండి ఈ వీడియోలో మీరు చూడబోయేవన్నీ ఇలా పల్లు కూడా మనకు రన్నింగ్ వచ్చేస్తదండి ఇది పల్లు బ్లౌజ్ విషయానికి వచ్చేటప్పటికి సీ గ్రీన్ కలర్ బ్లౌజ్ విత్ హ్యాండ్స్ కి షిబోరి ప్రింట్ ఇచ్చాను హ్యాండ్స్ కి షిబోరి ఇచ్చాను సో సారీ ఫైనల్ లుక్ ఇది క్రేప్ వస్తదండి సి2
2900. So, my next saree. This is Georgette. So, this is the saree look. This is a rosewood color ki double sided border. Two sides manaku shibori print anedi ichunnam. All over saree manaku orange and blue color to print ichesunnam andi. Full designs untayi. So ila vastadi. Pallu vishayanki vachetappatiki mottam shibori printed pallu. Ikkada varaku ante border ichunnam pallu ki. Idi hand. Blouse విషయానికి వచ్చేటప్పటికి ఇది బ్లౌజ్ అలాంగ్ విత్ ద హ్యాండ్ మంచి లైట్ కలర్స్ అండి లైట్ కలర్స్ ఇష్టపడే వాళ్ళకి చాలా బాగుంటాయి ఇవి చాలా రిచ్ లుక్ అనేవిస్తే చాలా కంఫర్టబుల్ వెరింగ్ మనకు సో ఇది సారీ లుక్ G3 2700 Next sari. Next sari kuda manaku double combinations vastadandi. Indaka manam pink color lo chusam kada so alane vastadi pattern koncham. Idendante olive green with purple combination tho vastadi. So ila olive green meeda manaku print anedi ichunnam maroon and orange tho so idi shibori anedi oka pattern so half and half alane continue ga all over saree manaki ilane march march ostuntai so ila vastundi pallu vishayanki vachetappatiki idi pallu This will be the blouse. ఇది కూడా జార్జెట్ అండి. G4 final saree look. G4 2700. Next one full shibori printed saree. ఇది మనకు pink color to available on the pink and sea green color so deeniki blouse kuda manaku running lo ne vachindi so manchi color combination andi ee pink meeda sea green pink and white color vachetappudiki chaala different ga untadi pattern so chudandi meeke different styles ante మొత్తం షిబోరి ప్రింటెడ్ ఉన్న సారీ అనేది చాలా డిఫరెంట్ గా ఉంటుంది సో ఇలా వస్తుందండి పల్లు ఇది వస్తుంది బ్లౌజ్ విషయానికి వచ్చేటప్పటికి షిబోరి ప్రింటెడ్ బ్లౌజ్ ఇచ్చి మనకు హ్యాండ్స్ వరకు గ్రీన్ కలర్ అనేది ఇచ్చున్నాం లైట్ లెమన్ గ్రీన్ So final saree look. G5 2700. Next saree. Magenta pink with blue and lemon yellow color combo shibori printed saree andi. సో మనకి ఇది ఏంటంటే సింగిల్ సైడెడ్ బార్డర్ వస్తుంది పెద్ద బార్డర్ ఆల్ ఓవర్ సారీ మనకి ప్రింట్ అనేది ఉంటుందండి బార్డర్ విషయానికి వచ్చేటప్పటికి షిబోరి ప్రింటెడ్ బార్డర్ ఇచ్చున్నాం బ్లూ గ్రీన్ అండ్ ఎల్లో కలర్ కాంబినేషన్స్ తో పల్లు విత్ బార్డర్ ఇచ్చున్నాం దీనికి కూడా ब्लाउज विषयानी शिबोरी प्रिंटेड ब्लाउज विथ हैंड्स की प्रिंट फ्रेंड्स
ఇవన్నీ సింగిల్ పీసెస్ మన దగ్గర అవైలబుల్ ఉన్నాయి. సో మీకు ఏదైనా నచ్చినట్లయితే లేట్ చేయకుండా త్వరగా స్క్రీన్ షాట్ అనేది తీసి మన వాట్సాప్ నెంబర్కి సెండ్ చేయండి. ఆరెంజ్ అలాంగ్ విత్ ద శారీ కోడ్ అనేది పంపించండి. చాలా మంది స్టాక్ అయిపోయిన తర్వాత నన్ను రీచ్ అవుతున్నారు. సో యాజ్ సూన్ యాజ్ పాసిబుల్ మీరు మెసేజ్ ఆర్ స్క్రీన్ షాట్ చేయడం వల్ల మీకు ఏంటంటే ఆ శారీ అనేది మీకు అవైలబుల్లో ఉంటుంది. సో ఇది G6 2700. ఇవాల్టి వీడియోలో మన లాస్ట్ శారీ పర్పుల్ బ్రౌన్ అండ్ వైట్ కాంబినేషన్ ఫుల్ షిబోరి ప్రింటెడ్ శారీ. సో ఇలా మనకి ఇవి మంచి గ్రాండ్ లుక్ అనేవి ఇస్తాయండి. సింపుల్ ఉంటాయి, ఈజీ టు డ్రేప్, మనం కట్టుకునే దానికి కానీ చిన్న చిన్న ఫంక్షన్స్ కూడా యూనిక్ స్టైల్ అండి. సింపుల్ వేరింగ్ మనకు చాలా కంఫర్టబుల్ అనేవి ఉంటాయి శారీస్. సో ఇది శారీ ఫైనల్ లుక్. బ్లౌజ్ రన్నింగ్ పళ్ళు రన్నింగ్ వస్తుందండి. బ్లౌజ్ విషయానికి వచ్చేటప్పటికి ప్లెయిన్ బ్లౌజ్ ఇచ్చి దానికి హ్యాండ్స్ వరకు పర్పుల్ కలర్ ప్రింట్ ఇచ్చును, పర్పుల్ కలర్ ఇచ్చుంది. సో ఇలా ఫైనల్ శారీలో సో ఫ్రెండ్స్ ఇవి ఇవాళ కలెక్షన్. ఇవాళ కలెక్షన్లో మీకు ఏమైనా నచ్చినట్లయితే స్క్రీన్ షాట్ ఆర్ అలాంగ్ విత్ ద శారీ కోడ్ నా వాట్సాప్ నెంబర్ 8008317632 ఈ నెంబర్కి సెండ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్. అలానే మన సేల్ అనేది అప్ టు ఉగాది వరకే ఉంటుందండి. ఉగాది వరకు మాత్రమే సేల్ అనేది అవైలబుల్లో ఉంటుంది. సో ఎవరికైనా ఏదన్నా శారీస్ కావాలి అంటే త్వరగా నన్ను కాంటాక్ట్ అవ్వడానికి ట్రై చేయండి. సో ఇవేంటంటే లిమిటెడ్ స్టాక్ మీదే, లిమిటెడ్ స్టాకే ఉన్నాయి. సింగిల్ పీసెస్, యూనిక్ కలెక్షన్స్ మాత్రమే ఉన్నాయి. వాటి మీదే మనం సేల్ అనేది కూడా రన్ చేస్తున్నాము. సో యాజ్ సూన్ యాజ్ పాసిబుల్ అది మీరు గ్రాబ్ చేసుకునే దానికి ట్రై చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేసి షేర్ చేయండి. అలానే డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ మై ఛానల్ ఫ్రెండ్స్. ఛానల్ సబ్స్క్రైబ్ చేయగానే పక్కనే ఉండే బెల్ ఐకాన్ కూడా క్లిక్ చేయండి. సో దట్ నేను ఎప్పుడు ఏ వీడియో పోస్ట్ చేసినా మీ వరకు రీచ్ అవ్వద్ది. థ్యాంక్స్ ఫర్ వాచింగ్. బై.